ప్రముఖ సినీ నటి శ్రీమతి సంగీత గారి ప్రారంభించారు. ఐవీఎఫ్ చికిత్సలో 25% భారీ డిస్కౌంట్, ఫ్రీ డాక్టర్ కన్సల్టేషన్, ఫ్రీ అల్ట్రాసౌండ్ స్కాన్. 49 అంటే సంతానం, 49 అంటే సంతోషం. అవర్ అలార్మింగ్ సిచ్యువేషన్ అండ్ ఇష్యూ అన్ఫోల్డింగ్ అండర్ ద హైదరాబాద్ హైడ్రా ప్రాజెక్ట్ విచ్ కాస్డ్ వైడ్ స్ప్రెడ్ ఇన్జస్టిస్ టు థౌజండ్స్ ఆఫ్ ఇన్నోసెంట్ రెసిడెంట్స్ అండ్ హోమ్ ఓనర్స్. డిస్పైట్ లీగల్ యాక్షన్స్ అండ్ ప్రయర్ హైకోర్ట్ డైరెక్షన్స్, ద గవర్నమెంట్ త్రూ హైడ్రా కంటిన్యూస్ టు యాక్ట్ arbitrarily undermining the very principles of the law, equity and justice. Here there are several issues at hand. First, illegal delegation of the power. Number two, government proposed amendments. Because they are agreeing it is illegal, the GO issued. Number three, violation of natural justice and fundamental rights. Number four, contradiction the objectives of the constitution. Number five, ongoing high court case. Demand for accountability and remedies, judicial intervention, compensation under alternate accommodation, legal challenge to the proposal amendments, and legal references and case laws for the press. Volga Tellus and others versus Bombay Municipal Corporation. Number two, Delhi Development Authority versus Joint Action Committee. Number three, State of West Bengal versus Ashutosh Lahiri. Number four, Tata Cellular versus Union of India. Number five, Golaknath versus State of Punjab. Number six, Manaka Gandhi versus Union of India. Expounding the principles of natural justice, fairness and reasonable as integral part of the right to life and personal liberty under Article 21 of the Constitution. These references will sound, the reasons I am quoting these references, because the Telangana government, led by the Chief Minister Revanth Reddy, has issued a illegal GO violating the fundamental rights of the citizens of Telangana, especially the poor and the middle class, who earned hard money, built homes or bought homes without giving proper notice. Number one here, the GO itself is illegal. How do we know? Because they are amending the GO now. Number two, not giving prior notice, enough notice, so that the valuables, whether they are pictures, documents, certificates, memories, to be taken out. Number three, the real culprits are not found, not prosecuted, though lakhs, thousands of crore property have been destroyed. Who are the real culprits? If the Honorable Chief Justice of Telangana and the Honorable Associate Justices are listening to this, humbly I submit. Number one, the way the procedure is taking place is completely illegal, unethical, immoral, against the Constitution of India, violating the fundamental rights of Article 14, Article 19 and Article 21 and several other articles with several other citations I am presenting to the Honorable Telangana High Court. Who are the culprits? Number one, who occupied the lands? Who has given the permissions to build the houses? And why suddenly this has this high drama of Hydra came into existence suddenly, rapidly? Nothing ever happened like this in the nation of India or any other nations. Why selective people like Nagarjun,
లైక్ పల్లం రాజ్, మోస్ట్లీ ద సెటిలర్స్ ఫ్రమ్ ఆంధ్రప్రదేశ్ ఆర్ టార్గెటెడ్. హౌ మెనీ పొలిటీషియన్స్ హ్యావ్ ఆక్యుపైడ్ దీస్ లేక్స్ అండ్ రివర్స్? మెనీ. హౌ మెనీ ఆఫ్ దెమ్ అరెస్టెడ్? నన్. హౌ మెనీ ఆఫీసర్స్, కలెక్టర్స్ అండ్ రెవెన్యూ ఆఫీసర్స్ అండ్ ప్లానింగ్ ఆఫీసర్స్ హ్యావ్ గివెన్ పర్మిషన్? డజన్స్. హౌ మెనీ హ్యావ్ బీన్ ప్రాసిక్యూటెడ్? నన్. ఐ కెన్ గో ఆన్ అండ్ ఆన్ ఫర్ వన్ అవర్ ప్రెస్ మీట్. ఐ విల్ డూ దట్ ఇన్ ద ఆనరబుల్ హైకోర్ట్ ఆఫ్ తెలంగాణ అండ్ ఆనరబుల్ హైకోర్ట్ సుప్రీం కోర్ట్ ఆఫ్ ఇండియా. హార్ట్ బ్రేకింగ్ వీడియోస్ ఐ వాచ్డ్. సెవరల్ పీపుల్ హ్యావ్ అప్రోచ్డ్ మీ. సమ్ ఆర్ కమిటింగ్ సూసైడ్ బికాస్ దే ఆర్ లూజింగ్ ఎవ్రీథింగ్. వాట్ ఈస్ ది కాంపెన్సేషన్ టు దోస్? ఇఫ్ ద రిచ్ పీపుల్ ఆక్యుపైడ్ ద ల్యాండ్స్ అండ్ ద లేక్స్ అండ్ రివర్స్, దే ఆర్ రాంగ్. వై దే హ్యావ్ నాట్ బీన్ ప్రాసిక్యూటెడ్ టిల్ టుడే? హూ ఆర్ కన్స్ట్రక్టింగ్? దే ఆర్ రాంగ్. హూ ఆర్ గివింగ్ పర్మిషన్స్? దే ఆర్ రాంగ్. బట్ నాట్ వన్ ఆఫ్ దెమ్ హూ హ్యావ్ ఆక్యుపైడ్ ద ల్యాండ్స్, పొలిటికల్ పవర్స్ హ్యావ్ నాట్ బీన్ ప్రాసిక్యూటెడ్, నాట్ వన్ ఆఫ్ దెమ్ హ్యావ్ బీన్ ప్రాసిక్యూటెడ్. The engineers and constructions and companies who have built not been prosecuted, who have given permissions have not been prosecuted, but who are being prosecuted? Thousands of homeowners, poor or middle class people who either knowingly or unknowingly, because all legal permissions have been given, they are being prosecuted. What is the natural justice? What is the law says? What is the preamble says? The golden preamble, golden triangle, and the preamble says, read. If these chief ministers and corrupt politicians are not above the law, they are under the law. Sitting president of India, V.V. Giri, had to attend the court in person before the honorable court. In the sight, eyes of God Almighty, in the eyes of the law of the land, the Constitution of India, Revant Reddy is not above the law. Prime Minister is not above the law. Politicians are not above the law. I sued the President of America, George W. Bush, when he was president, because he went against the law of U.S., to occupy Iraq and various countries. And I was successful. He came, he repented, touched my feet, realized the President of America, Donald Trump, has been prosecuted. Our Indian chief ministers, ministers are above the law and members of parliament. The Honorable Court 17 of Andhra Pradesh raised this question last week during my arguments. I humbly submitted, Your Honor, no one is above the law, not a member of parliament, not a chief minister, not a prime minister. Prime minister and governors have some immunity. Let's debate. I am ready to debate in any court. Even the justices are not above the law. Constitution is equal for all. దయచేసి ఇక్కడ మూడు విషయాలు గమనించండి. ఈ హైడ్రామా హైడ్రా ప్రాజెక్టు విషయంలో ఒకటి, ఎవరు ఈ నదులు, కాలువలు, పాండ్స్ ఆక్యుపై చేశారు అంటే రాజకీయ నాయకులు. వారిలో ఒకరినైనా రేవంత్ రెడ్డి గవర్నమెంట్ ప్రాసిక్యూట్ చేసిందా? లేదు. రెండు, ఎవరు బిల్డ్ చేశారు ఈ ప్రాపర్టీ? ఈ రాజకీయ నాయకుల ద్వారా కొని బిల్డర్స్ని కానీ కన్స్ట్రక్ట్ ఇంజనీరింగ్స్ని కానీ ఈ హైడ్రా వచ్చిన తర్వాత ఒకరినైనా జైల్లో పెట్టారా?
పనిష్మెంట్ చేశారా, శిక్షించారా? లేదు. మూడు, కలెక్టర్లు, ఆఫీసర్స్, రెవెన్యూ ఆఫీసర్స్, ప్లానింగ్ ఆఫీసర్స్ అందరూ, ఎన్నో మంది, ఎంతో మంది పర్మిషన్లు ఇచ్చారు ఈ కట్టడానికి. ఒక్కరినైనా శిక్షించారా? లేదు. వందల వేల కోట్లు విలువైన ప్రాపర్టీని, ముఖ్యంగా నాగార్జున లాంటి, పల్లవరాజు లాంటి ఆంధ్ర నుంచి వచ్చి ఇక్కడ సెటిల్ అయిన వారిని ఫోకస్ చేస్తున్నారు, టార్గెట్ చేస్తున్నారని ఆరోపణ. ఎవరైనా సరే, వారు చట్టానికి ఎవరు గొప్పవారు కారు. రేవంత్ రెడ్డి కూడా చట్టానికి లోబడి ఉండవలసిందే. సరి అయిన సమయానికి నోటీసులు ఇచ్చారా? లేదు. నోటీసులు ఇచ్చిన తర్వాత సమయం ఇచ్చారా? వాళ్ళు విలువైన పాత్రలేంటి, ఫోటోలేంటి, మెమరీస్ ఏంటి, సర్టిఫికెట్స్ ఏంటి, ఒక కుటుంబంలో 30-40 సంవత్సరాలు మీరు ఉంటున్నారంటే ఎన్నో వాల్యుబుల్స్, అవన్నీ తీసుకురాని? లేదు. దానికి రుజువు మీడియాయే. మీడియాలో మనం చూస్తున్నాం నిష్పక్షపాతంగా వాళ్ళు నెత్తి నోరు కొట్టుకుంటున్నారు, సూసైడ్ చేసుకుంటున్నారు అంటున్నారు, నన్ను అప్రోచ్ అవుతున్నారు. ఎస్, హైడ్రా తీసుకురావడం మంచిదే, కానీ చట్ట విరుద్ధంగా దాన్ని ఇంప్లిమెంట్ చేయడం చట్టానికి విరుద్ధమనే నేను ఈరోజు ఆనరబుల్ హైకోర్టుని, సుప్రీంకోర్టుని అప్రోచ్ అవుతున్నాను. ఆ ప్రొసీజర్ రైట్ కాదు, రైట్ కాదని వాళ్ళు ఒప్పుకొనే ఆ జీవోని ఇప్పుడు ఎమెండ్ చేస్తున్నారు. మరి ఇప్పుడు వరకు జరిగిన అన్యాయం ఎవరు బాధ్యులు? రేవంత్ రెడ్డా? తెలంగాణ గవర్నమెంటా? 8 లక్షల కోట్లు అప్పు ఉన్నది. ఎవరు ప్రశ్నిస్తారు ఈ విధంగా? ఓ కేసీఆర్, కేటీఆర్ మాట్లాడితే ఇది రాజకీయం అని అందరికీ తెలుసు. అక్కడేమో లడ్డూ వివాదం 3 నెలల కిందటి తెలిస్తే, ఇప్పుడు దొంగ చచ్చిన 6 నెలలకు కుక్క మొరిగిందని. అక్కడ ఫెయిల్యూర్ అయిపోయారని లైవ్లు ఇస్తున్న వాళ్ళందరిని దేవుడు దీవించగాక, ఇవ్వని వాళ్ళందరికీ దేవుడు బుద్ధి చెప్పి లైవ్లు ఇచ్చినట్టు చేయను కదా, ఎందుకంటే నాకంటే ప్రశ్నించేవాడు ప్రపంచంలో లేడు. మీ కొరకు ఇది, మీ పిల్లల కొరకు, మీ భవిష్యత్ కొరకు. ఎస్, ఇల్లీగల్ కన్స్ట్రక్షన్ రాంగే. నదుల్ని, కాలువల్ని మనం కాపాడకపోతే, పార్కుల్ని, అది రాంగే. రేవంత్ రెడ్డి ఐడియా బాగుంది, మరి ఈ ఐడియా వెనకతల ప్లాన్ బాగోలేదు, ఇంప్లిమెంటేషన్ బాగోలేదు, చట్ట విరుద్ధం అని వాళ్ళకి తెలిసిపోయింది. అందులో కోర్టులో స్టే ఉంటుండగా కొన్ని విషయాల్లో ముందు అమెండ్మెంట్, ఇంత పెద్ద కట్టడాన్ని కూల్చడం ఎవడైనా కూల్చేస్తాడు. కొత్తగా 4 మెషిన్లు తీసుకొచ్చినట్ట, డ్రైవర్కి 2.5 లక్షల శాలరీలు అట, ఎందుకంటే ఆడు 15 నిమిషాల్లో కూల్చి పడేస్తున్నాడట. అబ్బా, ఒక కట్టినోడిని తీసుకురారా? చైనాలో 15 రోజుల్లో కోవిడ్ టైంలో, కరోనా టైంలో బిల్డింగ్లు, హాస్పిటల్ కట్టారు. అలాంటి బుద్ధులు ఎవరికైనా ఉన్నాయో మన దేశంలో? 15 రోజుల్లో హాస్పిటల్ కట్టడం, 30 రోజుల్లో ఛార్జ్ షీట్ వేయడం, 3 నెలల్లో రేప్ చేసిన జైల్లో పెట్టడం లేదా ఉరిశిక్ష చేయడం, మంచికి తెలివితేటలు లేవు వీళ్ళకి, పాడుకు తెలివితేటలు ఉన్నాయి. ఎందుకంటే సర్ప సంతానం అన్నాడు యేసు ప్రభు, తల నుండి నెత్తురుకి పాదాల వరకు విషమే విషం. వీళ్ళు తలంపులే విషం, వీళ్ళ మాటలే విషం, వీళ్ళ ఐడియాలే విషం. పీస్ మిషన్ని క్యాన్సిల్ చేయాలి, 2 అక్టోబర్ సమిట్ పెడదామంటే కోతిలా గెంతాడు రేవంత్ రెడ్డి, పెడదాం సార్ అని. ఎలక్షన్ ముందు, ఎలక్షన్ తర్వాత 4 సార్లు కలిసి, ఇప్పుడు ఎందుకు పెట్టలేదు అంటే, మా మేడం పెట్టనివ్వట్లేదట, సోనియా గాంధీ మేడము పెట్టనివ్వట్లేదట 2 అక్టోబర్. మరి అది నువ్వు కౌంటర్ అయి కోర్టులో దమ్ముంటే, అదే నిజమైతే, ఐఎమ్ రేజింగ్ క్వశ్చన్స్ లీగల్లీ, ఎథికల్లీ, మోరల్లీ. నన్ను అడ్డుకుందామని రాజశేఖర్ రెడ్డి ఇలా క్వశ్చన్లు వేసినప్పుడు మొక్క మొక్కలు అయిపోయాడు. నన్ను అరెస్టులు చేసిన వాళ్ళందరూ పైకి పోయారు, 7 గురువులు నన్ను ఇబ్బంది పెట్టిన వాళ్ళందరూ. ఎందుకంటే దేవుడు పంపగా వచ్చాను నేను ప్రజల కొరకు, ముఖ్యంగా తెలుగు రాష్ట్రాల కొరకు, దేశం కొరకు. కనుక ఈ హైడ్రా అన్నదే హైడ్రామా. ఇప్పుడు నేను రంగంలోకి దిగాను ఈ డ్రామాని అరికట్టడానికి. చట్టానికి విరుద్ధంగా ఎవరైనా కమిషనరు
రంగనాథన, ఎవరిని విడిచిపెట్టను. చూసారా, చంద్రబాబు నాయుడు గారు వచ్చిన తర్వాత ముగ్గురు ఐపీఎస్ సస్పెండ్ నోటీసులు వెళ్ళాయి. గుర్తించుకోండి, రాజశేఖర రెడ్డి టైంలో ఐఏఎస్లు అందరూ జైలుకి కూడా వెళ్ళారు చాలామంది. మీ ఐఏఎస్ ఐపీఎస్ ఐఆర్ఎస్ ఐఎఫ్ఎస్ వాళ్ళకి ఐఎమ్ వార్నింగ్ యూ, పోలీస్ ఆఫీసర్స్ లిసన్ కేర్ఫుల్లీ, యూఆర్ నాట్ అబౌవ్ ద లా. వెన్ ద చీఫ్ మినిస్టర్ అండ్ ప్రైమ్ మినిస్టర్ ఈజ్ నాట్ అబౌవ్ ద లా, ప్రెసిడెంట్ వివి గిరి ఈజ్ నాట్ అబౌవ్ ద లా. దేర్ ఈస్ వన్ కేఏ పాల్ టు క్వశ్చన్ యూ బిఫోర్ ఐ హ్యాడ్ లాయర్స్ హూమ్ యూ బట్. ఒక లాయర్ కేసీఆర్ 5 కోట్లు ఇచ్చి కొనేశాడు నా స్టేని వెకేట్ చేయడానికి. ఇప్పుడు నన్ను ఎంత కొనగలవు? రేవంత్ రెడ్డి నన్ను ఎవడైనా కొనగలరా? అది చట్టానికి గౌరవిద్దాం. లెట్స్ రెస్పెక్ట్ ద లా, లెటస్ టేక్ థింగ్స్ ప్రాపర్లీ, లెటస్ ఇవాల్యుయేట్. ఈ కష్ట ఏడ్స్తున్న వారిని వాళ్ళకి ఏమిస్తాం కాంపెన్సేషన్? కట్టు కనీసం టైం ఇవ్వాలి కదా, 4 రోజులు, 2 నెలలో, 3 నెలలు. ఏ రాత్రి మీద ఎందుకు కొలగొట్టేయాలి? మీరు ఇచ్చిన 6 వాగ్దానాలు ఫెయిల్ అయినందుకే కదా, మీరు ఇచ్చిన హామీలు నెరవేర్చలేనందుకే కదా, 10 నెలలు మీరు పచ్చిగా ఫెయిల్ అయినందుకే కదా. ఎవరికి తెలియదు మీ డ్రామా? చిత్తశుద్ధున్న మీడియా వారందరూ ఈ ప్రశ్నలకు స్పందించమని రేవంత్ రెడ్డిని నిలబెడతారు నెక్స్ట్ ప్రెస్ మీట్లో. ఆ బట్టి విక్రమార్కని నిలబెట్టండి, ఈ మినిస్టర్లు నిలబెట్టండి. మీడియా మిత్రులారా, ఓనర్లారా, మీరే ఈ దేశాన్ని కాపాడాలి. ప్రజలు ప్రార్థన ద్వారా యేసుప్రభు నన్ను పంపాడు. అయినప్పటికీ కులాలకి మతాలకి అతీతంగా లడ్డు వివాదాన్ని నేను ఆపి గ్యాగ్ ఆర్డర్ ఇమ్మని చీఫ్ జస్టిస్ని అడిగాను, ఆనరబుల్ చీఫ్ జస్టిస్. ఎందుకు? అరే, వాటికన్కి మీరు క్రైస్తవ దేశంగా ప్రకటించినప్పుడు క్యాథలిక్ 744 మందికి 100,000 మంది ఉన్న తిరుపతిని కాపాడొద్దా, 100,000 కోట్ల ఆస్తిని? ఇట్స్ ఎ ఫండమెంటల్ రైట్. యాజ్ లాంగ్ యాజ్ యు ఆర్ దేర్ విత్ మీ, నన్ను అడుగడుక్కి అడ్డుకుంటున్నా, నన్ను ఆపగలుగుతున్నారా? దేవుడు నాతో ఉన్నంత వరకు, ప్రజలు నాతో ఉన్నంత వరకు, మీడియా నాతో ఉన్నంత వరకు న్యాయం జరుగుతూనే ఉంటుంది. ఇప్పుడు వరకు జరిగింది, ఇక ముందు జరుగుతుంది. రైతులారా, నిరుద్యోగులారా, 7569441275 కమిటీలు వేసేసేయండి. వీళ్ళందరూ ఫెయిల్ అయిపోయారు. మనం వస్తేనే, బీసీ ముఖ్యమంత్రి నేను అయితేనే రాష్ట్రాన్ని కాపాడుతాను, దేశాన్ని కాపాడతాను. మీరు దొంగలు దోచుకున్న వాళ్ళకి ఓట్లు వేస్తే దేవుడు మిమ్మల్ని కూడా నాశనం చేస్తాడు, రాష్ట్రాన్ని నాశనం చేస్తాడు. నియోజకవర్గంలో గ్రూపులు పెట్టండి, 2 అక్టోబర్ కమిటీలన్నీ వేసేయండి. ఇంకా మిగిలిన మీరు కమిటీలో జాయిన్ అయిపోండి. మీ నియోజకవర్గం మీ పేరు, ప్రజాశాంతి పార్టీ. వాళ్ళు రావాలి, పాలన మారాలి. ఈ హైడ్రా లాంటి అవినీతులు నేను కట్టి చూపిస్తా. రేవంత్ రెడ్డి కూంచి చూపిస్తున్నాడు. ఇప్పటివరకు 700 కంపెనీలు తీసుకొచ్చాను హైదరాబాద్కి, 7,000 కంపెనీలు తీసుకొచ్చి చూపిస్తా. అది రేవంత్ రెడ్డికి తెలుసు, చంద్రబాబు నాయుడికి తెలుసు, నరేంద్ర మోదీకి తెలుసు, కేసీఆర్కి తెలుసు, జగన్కి తెలుసు, పవన్ కళ్యాణ్కి తెలుసు. కానీ వాళ్ళు మనకు మద్దతు ఇవ్వరు. ఎందుకు? ఈ 2-3 కుటుంబాలు 2-3 కులాలే ఏలాలి కనుక. మన బీసీలు, మన బడుగు బలహీన వర్గాలు రానివ్వరు 90% ఉన్నోళ్ళు. ఇప్పుడైనా యూత్ మనోనేత్రాలు తెరవండి, రాజకీయ నాయకులు మనోనేత్రాలు తెరవండి. ఈ 10 మంది ఎమ్మెల్యేలు డిస్క్వాలిఫై అయితే ప్రజాశాంతి పార్టీ 10 మంది ఎమ్మెల్యేలని ఆ 10 నియోజకవర్గాల్లో గెలిపించండి. సత్తా ఏంటో చేసి చూపిస్తాం. చేశా, ప్రపంచంలో 8 ఫీల్డ్లో నెంబర్ 1 అయ్యాం. గాడ్ బ్లెస్ యూ, థ్యాంక్ యూ వెరీ మచ్.